다 같이 재미난 숲놀이하고 맛있는 바베큐 먹고 고구마도 심고 꽃 구경도 하고 호수 구경도 하러 다 같이 렛츠 고고고! 와, 여러분이 오늘 온다고 이렇게 예쁜 꽃들이 많이 피었어요. 여기 보면 하얗고 예쁜 마가릿도 있고. 여러분 얼굴만한 무슨 꽃이에요? 장미꽃. 네, 장미꽃. 우리가 재밌게 놀이를 할 것은 먼저 한 팀은 숲으로 갈 거예요. 숲에 가서 선생님하고 숲에서 재미난 숲놀이를 할게요. 좋겠어요? 또 한 팀은 원장님하고 우리 텃밭에 내려가서 고구마를 심고 다 같이 숲으로 농장으로 렛츠 아이 잘한다. 얘들아, 여기 보면 예쁜 싹이 나와 있어요. 보여요? 예쁜 싹이 나와 있어요. 얘 이름은 청경채예요. 청경채. 또 여기 있는 거는 먹으면 힘이 나는 시금치예요. 시금치. 시금치. 네, 따라와 보세요. 따라오세요. 이렇게 사랑한다면 얘도 나도 너 사랑해 해서 아주 좋은 향기를 주고 있어요. 자, 꽃은 아주 아름답고 여러분도 아주 아름다워요. 네. 하트 연못. 이 연못은 소원을 빌면 소원이 이루어진대요. 자, 원장님이 먼저 소원을 빌어볼게요. 저그림숲에 다니는 햇님반 친구들 맘마 많이 잘 먹고 무럭무럭 잘 커서 건강하고 똑똑하고 그리고 부모님께 효도하는 착한 어린이. 자기 소원을 빌고 싶은 친구 손들어 보세요. 세은이. 소원이 뭐예요? 나비? 나비가 되고 싶어요? 와, 그러면 나비가 되어라 한번 같이 해줄까요? 시작. 나비가 되어라. 또 소원을 말하고 싶은 친구. 얘기해 보세요. 지연이. 네? 지연이도 나비가 좋아요? 자, 엄마 아빠 좋아요. 한번 크게 외쳐볼까? 감사한 마음으로 시작. 엄마 아빠 사랑해요. 5, 6, 7. 몇 마리가 있어요? 7. 7마리가 살고 있어요. 다음에 오면 또 찾아볼 수 있을 거예요. 물고기가 하트 연못에서 아주 행복하게 살았대요. 자, 물고기야 잘 살아라. 이렇게 끼운 다음에 여기다 넣고 다 같이 힘을 합해주세요. 하나, 둘, 셋, 넷, 쑥, 톡톡톡, 잘 자라라. 그리고 쭉 빼주면 돼요. 아주 쉽지요? 네. 자, 그러면 한번 지금부터 시작해 볼까요?